হউ দিনকুর ভিডিও আপলোড করার পরে আধাখান রই গেছিল, অখান আইজকু আর কি শেয়ার করমু আপনারার লগে। আমরা অউ দিন বিয়া খাইয়া যে আইছলাম আর কি, অউ ভিডিওটার আধাখান আইজকু আপনারার লগে দেখাইলিমু। অউ ভিডিও দেখিয়া তো চিনরাউ, ইনো আমরা যে গেছলাম কুশিয়ারা রেস্টুরেন্ট, সরি, কুশিয়ারা সেন্টারো বিয়া খাওয়াত। বিয়া খাইয়া আইবার সময় কুশিয়ারা থাকি বিদায় জানাইয়া আইলাম, আর থুড়া থুড়া ভিডিও করিয়া লইয়া আইলাম আপনারার লাগি। অউ সময় আমরা বারইয়া কিন্তু আইয়ার। আসসালামু আলাইকুম everyone and welcome back to my channel. আমি রেহানা আপনারার লাগি আজকে আর একটা ভিডিও লইয়া আইছি। আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আমি এখন পর্যন্ত বেশ ভালা আছি। প্রতিদিনর লাখান আজকে আর একটা ভিডিও, বাক্কা দিন বাদে লম্বা ভিডিও। কারণ ভিডিও তো আমি এডিটিং করতে এখন আর ভাল লাগে না আগর লাখান। জানি না কেনে জানি যে আলসি অইছে, আলসামি লাগে আমার খালি। ভিডিও এডিটিং করতে ভাল লাগে না এক জোড়াতা। ভিডিও বানাইতেও ভাল লাগে না, ভিডিও শ্যুট করতেও ভাল লাগে না। ই ভিডিও আছে, বাট আমি এডিটিংর দ্বারাই দিতাম পারিয়ার না। ইনো আমরা বিকাল আর কি, বিকালে আমরা রওনা দিছি। যেহেতু আমরা বাক্কা দূরই গেছলাম না নি, দূরই থাকি যখন আইতাম, বাড়িত পৌঁছিতাম তে একটু আগুয়ান খাইয়া উইয়াও আর কি, তুড়াতুড়ি শ্যুট উট করিয়া আর আইছি, বারই গেছি আর কি, বিদায় লইয়া সেন্টার থাকি। আমরার গাড়ি সবর আগে বারই গেছে। কইনা উইনা ইতা বাদে আইবা, নশা কইনা তাইন তাইন আস্তে আস্তে আরও গাড়িন রইছে, বাট আমরা আইয়ার। রাস্তাত সুন্দর সুন্দর কিছু ভিডিও যদি আমি শ্যুট না করি তে ভাল লাগবো নি? অউ সময় আওয়ার সময় ভিডিও শ্যুট করি করি আইলাম, ভালা লাগছে বাক্কা, সুন্দরও লাগছে। কারণ রাস্তাত কিতা, ই সময় বিকাল টাইম নানি, রইদ পড়ছে আর যেই সুন্দর ভিউ দেখা যার। ইনো আবার আইবার সময় একটা মজার ইয়ো, আমরা কিতা দেখছি আইবার সময়, অউ জাগাত, সরি, অউ জাগাত নি না, আরো একটু ফালাইয়া আর কি, সিলেট টাউন থাকি বারইয়ারলেও আমরা দেখছি যে ইয়ো, রাস্তার সাইডে কিতা ইয়োরে, কিতা, ওই যে আমরার অভিনেত্রা, কিতা, অভিনেতা, নাম পাইরাম না, অভিনেতা, একজন অভিনেতারে দেখছি যেন, কিতা, সিলেটি নাটকর অভিনেতা, ওই যে ইয়ে, নাম পাইয়ার না, ভুলি গেছি। ও, মনো অইছে, মনাই ভাইরে পাইছি। রাস্তার সাইডে মনাই ভাইরে পাইয়া, মনাই ভাইর লগে আমরা দেখা করিয়া আইলাম আইবার সময়। কারণ মনাই ভাইরে আর সরাসরি তো দেখা অইছে না, অউ দিন আমি ফার্স্ট দেখছি। ভিডিওর মাঝে তার অভিনয় দেখি, ভিডিও, সরি, তার নাটক দেখি, অভিনয় দেখি, আমরা সব সময়ও আর কি ভিডিও দেখি। কারণ আর সরাসরিও দেখলাম, অউ দিন দেখা করিয়া আইলাম মনাই ভাইরে। তো যে সুন্দর করিয়া মিশুক আছইন অবশ্যই। সুন্দর রাস্তা বায় আমরা আইরাম, কিন্তু ইয়ে অইছে জানোইন নি, ই সময় সন্ধ্যা অইযার, অইযার। সন্ধ্যার সময় আমরা মাঝ রাস্তাত, বুঝউক্কা এখন রাইত অইছে বাক্কা আইতে আইতে। আপনারা কে কিলা আছইন, ভালা আছইন নি, সুস্থ আছইন নি? ভিডিও বেশ কিছুদিন পর পর দেওয়ার কারণে অনেকে আর কি, কিতা করা, মেসেঞ্জারও হোক, আমার প্রিয় কিছু মানষে জানাইরা ভিডিও কেনে দেই না। আমার ভয়েস তাইন তাইন মিস কররা, আমার ভয়েস ভিডিও যদিও অতবারা মিস না করলেও আমার ভয়েস সবে শুনতা চাইন, ভালা পাইন। এর লাগি আমারে মেসেঞ্জার অনেকে কইরা আর কি, আমার, কিতা, প্রিয় কিছু ফ্রেন্ড বন্ধু অকলে। তে আমি সরি, ভিডিও দিতাম পারিয়ার না, আমার ভাল লাগে না আগর লাখান আর video shoot and editing করতে, জানি না কেনে। অউ ভিডিওটাও রাখা, বাট আমি এডিটিং করতাম, আমার জানে চাইছিল না। আজকে এডিটিং করিয়া অউ দিলাম। আপনারা নানি সবেউ ভিডিও দেখতা চাইন বা ভয়েস বেশি ভালা পাইন আমার, এর লাগি আমি সবরে thank you so much জানাইলাম, কারণ আমার ভয়েস আপনারা ভালা পাইন বিদায় মেসেঞ্জারও আমারে কইরা বা যোগাযোগ করতা চাইরা যেন আমি কেনে ভিডিও দেই না, অউ কারণেও দিয়ার না। আচ্ছা, আবার আমি কন্টিনিউ দিতাম আর কি, চেষ্টা করমু আপনারারে, কিতা শেয়ার করমু ভিডিওগুন আর কি। মাততে মাততে কই আইছি জানি না, চিনরাম না আমি ইনো আর কই আইছি, বাট ভিডিও আমি কিন্তু করিয়াউ যাইয়ার। ই ভিডিও দেখি আমার মনো অইগেলো আমার ছোট বইনর কথা আর কি। অউ দিন ই বিয়ার অনুষ্ঠানো একদম সব সময় লগে আমার বইন আছলা, আমার ছোট বইন। যদিও ই ভিডিওটা আমার ছোট বইনর করা, ছোট বইনে ই বিয়া খাইয়া আবার 2-3 দিন পরেউ তানরও বিয়া অইগেছে। এর লাগি আমার 2-3 দিন পরে বিয়া ঠিক অইগেছে, সরি, পরে আবার এক সপ্তাহর ভিতরে আর কি তান বিয়া অইগেছে। তো এর লাগি মনর অউ কারণে যেন ই ভিডিও একটা নানি তান করা, আমার বইনর আর কি, আমার ছোট বইনর, তাইন ভিডিও করছিলা, আর আমি তো আর আছলাম। দুইজনে মিলাইয়া আর কি, বেশিরভাগ তাইন আছলা ই সময় যে ফুর্তি করছইন বা চঞ্চলি করছইন, ই একটা টাইম গেছে খুব, ফার্স্ট থাকি লাস্ট পর্যন্ত, বিয়া থাকি ওয়ালিমা, এন্ড বিয়া ওয়ালিমা, গায়ে হলুদ সবতাত আছলা মেহেদিত। আর যে মিস করিয়ার এখন এডিটিং করতে গিয়া আর কি। তো আসলে মনো অর তো কথা, আমার সব ছোটো বইন আর কি, তো বিয়া অই গেছে। ইখানো আমরা একটু শ্যুট উট করলাম, ঢং করলাম, তিরিং তিরিং করলাম, বিরিং বিরিং করলাম। কি চমৎকারভাবে, চমলক্কভাবে ভিডিও বানাইয়া আইয়ার। সন্ধ্যা তো গনিয়া গনিয়া আইয়র। আমরা সন্ধ্যা অইতে না অইতে বউত জাগা আইছি, বাট বাড়িত আইতে আইছি প্রায় 8টা বাজছে। আর ইনো নানি বইয়া বইয়া ভিডিও শ্যুট করি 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 আইয়ার। একটু স্টাইল করিয়া আকি অনো থুড়া শ্যুট করলাম, জানি না কিলা অইছে। আপনারা যে যেখান থাকি ভিডিও দেখরা সবরে thank you so much. R Rehana blog channel থাকি সবরে ওয়েলকাম করিয়া নিলাম আমি রেহানা। সবর প্রতি রইল অনেক অনেক দোয়া, অনেক অনেক ভালোবাসা। যারা যারা আমার চ্যানেলো নতুন অবশ্যই আমার সাথে আকি অ্যাড অই যাইবা। যারা যারা পেজ থাকি দেখরা অবশ্যই পেজটা ফলো দিবা, এখনো যারা দিছইন না। আর ইউটিউব থাকি যারা দেখরা, চ্যানেলটা সাবস্ক্রাইব যারা করছইন না, অবশ্যই সাবস্ক্রাইব করিয়া পাশে থাকা বেল বাটনটি একটু অন করি রাখি দিবা। এতে করিয়া আমি কুনু ভিডিও আপলোড করলে আপনারা পাইবা, আপনারার কাছে নোটিফিকেশন যাইব। মাঝখানো দেখরানি, কিতা মুরগে ডাকের, ইতাও ইগনোর করবা। কেনে জানইননি, মুরুগ উরুগ আছইন, তাই তো ডাকবা গালা খাসাত, হ্যাঁ, ইকটার ইয়ে করবার দরকার নাই। যে সুন্দর করি মেহেন্দি মাখছি, কেউ কিন্তু সুন্দর কইলা না। কমেন্ট বক্সো কইয়া যাইবা সুন্দর অইছে নি মেহেন্দি মাখা। বিয়ার সময় মাখছি আর কি, যেহেতু বিয়া অত দূরই যাইয়ার, মেহেন্দি তো একটু না লাগাইলেই না। আমার কিন্তু প্রিয় অইলো মেহেন্দি, আমি যে মেহেন্দি মাখতে বালা পাই। আবার ফাতার মেহেন্দি এখন আর চল উঠি গেছে, যার কারণে আর মাখা অয় না। বাট এক সময় আমি নখর মাঝেও ফাতার মেহেন্দি ওটাও দিয়া বই থাকতাম, যেত সময় লাগতো শুকাইতে। বাট এখন আর ইতা আর কঠিন সময় গেছে গি, এখন ওটা দিলাইলে অয় শাহজাদি, তারপরে আরও কতটা স্মার্ট, তারপরে কিতা আরও কতটা বারইছে, রাঙ্গা বউ, টাঙ্গা বউ, কতটা মেহেদি বারইছে, ওটা লাগাই দিলেও শর্ট সময়ে, অল্প সময়ে আর কি লাগি যায় রং। আর এখন আর সুজা অই গেছে, এখন আমার লাগি খুব ভালা অইছে। আমি মেহেন্দি যে বালা পাই, আমার মেহেন্দি লাগানি ইটা আপনারা অনেকে জানইন, বেশিরভাগ মেহেন্দি থাকে আতো, আমি বালা পাই। ইনো মাখছি, জানি না কিলা অইছে, I don't know, Yalla. Editing করতে গিয়া দেখরাম ইখানো একটু মিউট করা অইছে না, মিউট না করলেও আবার কপিরাইট অইবো। ইনো আমরা কই আছি, খুব সম্ভবত, মনে হয় আমরা সেতুত আছি, শেওলা সেতুত নি না কিতা। আমি, হ্যাঁ, অয়, অয়, একটা শেওলা সেতুর উপরে আছলাম সন্ধ্যার পর আর কি, সরি, সন্ধ্যার পর না, সন্ধ্যা এখনো রইছে, যেহেতু গাড়ি তো খুব দ্রুত আর তে আসরর বেস্ট টাইম পড়ে সন্ধ্যার সময়, সন্ধ্যা অইছে আর কি, আমরা, কিতা, শেওলা ব্রিজর উপরে, একটা শেওলা ব্রিজ। আমি শিওর, কারণ আমি ভুলি যাই এডিটিং করার পর পর আর কি যেন কুনটা কানো আছি। এর লাগি সবটা গাইয়া গাইয়া কইতাম পারি না। এই সময় একদম রাইত, সন্ধ্যার পর আর কি, অনেকটাই পর। এর লাগি দেখতা পাররা খুব একটা অন্ধকার অই গেছে। লাইটর আলোয় আমরা, কিতা, গাড়ি ঘোড়া চলের, ওটা আলো আই আমরার কিতার মাঝে লাগছে, গাড়ির মাঝে। তো সুন্দর লাগের করি, আও একটু ভিডিও শ্যুট করিয়া নিলাম। আপনারা যারা আমার ভিডিও শেষ পর্যন্ত দেখছইন, কমেন্টস করবা সুন্দর একটা, যে শেষ পর্যন্ত দেখছইন, ভালা লাগছে। আমি আপনারার কমেন্টসর আনসার দিমু, সুন্দর কমেন্টস যার আজকে পাইমু, আমি কমেন্টস নিয়া রিপ্লাই ভিডিও দিমু, আমি একটা শিওর একেবারে। অন্য ভিডিওর মাঝে আপনারার নাম নিয়া আর রিপ্লাই ভিডিও দিমু। যে সুন্দর ই ভিডিওত কমেন্ট সুন্দর যার যার পাইমু আর কি, সবর আনসার আমি দিমু। একটা ভিডিও বানাইমু আপনারার, কিতা, ব্যাক করমু আর কি। তে আর ভালা থাকউক্কা।